결혼을 약속하고 같이 살게 되고 이런저런 결혼 준비들을 하는데 결혼한다는 사실이 실감이 안 나는 거야 심지어 결혼식을 하는 이 순간까지도 처음에 왜 이렇게 실감이 안 날까 생각도 해봤는데 그냥 내 생각엔 결혼을 평생에 단 하나뿐인 특별한 날로 생각하기보다 그동안은 우리 둘이서만 사랑하고 연인으로 지냈다면 오늘은 많은 사람들 앞에서 저희가 이렇게 사랑하고 함께하고 있어요 라고 알리는 것뿐이라고 생각해 우리가 결혼을 했다고 크게 달라지지는 말자 8년 동안 우리가 그래왔던 것처럼 싸울 때는 피터지게 싸우고 쿨하게 화해하고 세상에서 가장 친한 친구로 최고의 여행 파트너로 또 가장 사랑하는 사이로 그렇게 지내자 그러면 즐거운 결혼 생활이 될 거라고 생각해 여보가 내게 해준 말들이 참 많지만 내가 가장 좋아하는 말이 있어 좀 오글거리긴 한데 너가 꽃이라면 무리를 주겠지만 너가 사랑이기 때문에 사랑을 준다 앞으로도 나에게 많은 사랑을 주고 나도 여보에게 넘치도록 사랑할게 우리 행복하게 잘 살자 사랑해 그때부터였지 그날 저녁 신정 내거리역 4반 출구 앞에 곱창집에서 소주 한잔 하자고 했더니 참이슬 빨간 것밖에 안가신다도 너의 말이 생각나 정말 진솔한 이야기도 나누면서 서로에 대해 알아가기 시작했고 처음엔 가볍게 시작한 마당이었지만 조금씩 신뢰가 쌓이고 추억도 쌓이고 이 자리까지 서게 됐네 이제는 8년차 커플 말고 1일차 보고하자 은별씨의 앞으로 유분이여 인생을 오빠가 책임질게 남은 시간도 재미있게 놀다 가자 사랑해 내 집중에서 다음 영상에서 만나요. 두 사람의 아름다운 약속에 오늘 참석한 모든 모두가 증인이 돼요. 이 결혼이 진실하게 이루어졌음을 엄숙히 선언합니다. 이 결혼이 진실하게 이루어졌음을 엄숙히 선언합니다. 나에게 나의 살경, 아들, 최율이, 우리 가족이 되어 고마워. 그리고 너희 두 사람 결혼 진심으로 축하해. 사랑해. 이 결혼이 진실하게 이루어졌음을 엄숙히 선언합니다. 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 다음 영상에서 만나요. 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 다음 영상에서 만나요.